আসসালামু আলাইকুম, welcome back to my another video. সকালকে ঘুম থাকি উঠিয়াউ আমরা রওয়ানা দিলাম তামাবিলর উদ্দেশ্যে। যেহেতু আমরা ডাউকি বর্ডার, অতার লাগি পয়লা তামাবিল যাওয়া লাগবো। তামাবিল গিয়া বাদে ডাউকি বে পারাইতে অইবো। তামাবিল গিয়াউ আমরা পয়লা আমরা সব ফর্মালিটি শেষ করিয়া ইন্ডিয়াত গেলাম আটি আটি। গিয়া অনো তারার ফর্মালিটি কিছু আছিল, তো অতা আমরা শেষ করলাম। শেষ করি বাদে গাড়ি লইলাম। গাড়ি লইয়া বাদে আমরা রওয়ানা দিলাম শিলংর উদ্দেশ্যে। ভাইরে ভাই, আমরা তো খালি মনে করি আমরা বাংলাদেশো মনে রাস্তা ভাঙ্গা, ইতার তো আরো বেজাঙ্গা ভাঙ্গা। গাড়ি দিয়া যত যাইতে থাকলাম, তত উপরেদি উঠতে থাকছি। আর কিছু সুন্দর সুন্দর প্রাকৃতিক দৃশ্য দেখতে লাগলাম, খুব সুন্দর লাগছে দেখতে। আপনারাও দেখউক্কা কিলা সুন্দর ভিউ ইগুলার। সামনে যত যাইতে থাকি, ততউ দেখি খালি কুয়াশা আর কুয়াশা। শীত ছাড়াও ইনো মাঝে কুয়াশা। অউ দেখউক্কা সামনে কি কুয়াশা। যাইতে যাইতে মনো অইলো, ইগুন তো কুয়াশা নায় রেবো, ইগুন মেঘ আছিল। এরপরে অনো কিছু সময় উবাইলাম, উবাইয়া ছবি উবি তুললাম, দেখলাম, অউবায়দি বাংলাদেশ দেখা যার বুলে। অউ দেখউক্কা আপনারা, বাংলাদেশ দেখা যার। এর মাঝে আমরার রুয়েল সাবে আরম্ভ করলা ছবি তুলা, এরপরে ভিডিও করা, তাইন ছবি তুললা তো আছইন। এরপরে আমিও চিন্তা করলাম, আইছি যদি নয়া জাগাত, আমিও কিছু ভিডিও উডিও করি, ছবি তুলি। আমারও ভিডিও করাত দিলাম, ছবি তুললা রুয়েল সাবে আমার। এরপরে কিছু ভিউর ভিডিও উডিও করলাম, সুন্দর লাগছে। এরপরে অন থাকি গেলাম গিয়া আমরা একটা পয়েন্ট ভিউ, ইখানো গিয়া যে সুন্দর দৃশ্য, মাশাআল্লাহ, খুব সুন্দর লাগছে দেখিয়া, খুব ভালা লাগছে ইখানকুর দৃশ্য দেখিয়া। অবশেষে আমরা আমরার গন্তব্যত গিয়া পৌঁছাইলাম। পৌঁছাইয়া নামিয়াউ একটা ভিডিও লইলিলাম। ইখানর ছবি আর ভিডিও না ছাড়লে তো মানষে মনো করতা না আমি ইন্ডিয়াত আইছি। ইন্ডিয়ান ট্যুরর ফার্স্ট পার্ট আজকে অতখানউ। সব ভালা থাকবা, সুস্থ থাকবা, সাপোর্ট করবা।